안녕하세요, 순일공구입니다. 현 시각 자 보이시나요? 5시 32분. 빨리 자동차에 짐을 실어서 인천공항으로 가보도록 하겠습니다. 알레고. 아씨, 차 키를 놓고 왔어. 시작이 좋지 않네요. 자, 인천국제공항에 도착해서 이제 공항 안에 들어가면 우리 PD분으로 같이 동행하신 분을 찾아보도록 하겠습니다. 자, 여기 있습니다. 따단. 많이 보셨죠? 헥토르TV에서 해브아스로 리뉴얼해서 활동을 하고 계시는 해브아스 올 PD님이십니다. 안녕하십니까, 올 PD입니다. 해외여행 많이 가봤지? 신혼여행 때 간 다음에 가족끼리 베트남 한번 가봤죠? 우와, 와, 이게 중국. 줄이네. 세상에. 자, 탑승하기 위해 출발. 비행기사 갈 겁니다. 사인. 와, 호텔이 무슨 약간 좀 차원의 문 통과하는 그런 거 같지 않아요? 그러니까요. 와, 씨, 기막히다. 小心一点啊！哎，没有，太湿了点。哎，对。 매우 알아듣죠. 짜잔, 숙소에 도착했습니다. 와, 호텔. 오, 뭐야? 수린이 공구 딱, 와, 내 방이라고 알려주네요. 자, 웰컴. 뭐죠, 이 가방? 선물이 있나? 왠지 우리 행사장에 이거 메고 다녀야 될 것 같은 느낌이 드는데, 봐볼게 뭐가 있는지. 아, 힐티 옷. 이건 제 옷이고요. 그리고 한 개 더 있습니다. 이불이죠, 이불. 우리 같이 오신 올피디님을 위한 옷. 큽니다. 또 뭐가 있어요? 맞춰보세요. 과자. 땡. 보안경 힐티. 보안경. 아, 방진 마스크. 마스크. 이건 뭐야? 아, 가방에 쓰는 덮개예요. 가방에 쓰는 덮개고, 그리고 장갑. 장갑도 괜찮은 거 좋네요. 튼튼한 거. 오, 마음에 들어. 아, 이게 그거네. 안전화 신지 않으신 분들 그 대신 그 앞에 부분 안전화 대용으로 쓰라고 주는 것 같아요. 그리고 힐티 굿즈 준 거 딱 있고, 게임 카드는 뭐예요? 게임 카드 있고, 물병도 있네. 물병. 그리고 기막에 이 물병에다가 물 좀 담아 먹어야겠다. 마지막으로 게임 카드래요. 메모리 게임. 자, 이제 도착했으니 우리 쉬어볼까요? 자, 이제 디너 파티를 갈 시간이 되었는데요. 그럼 바로 가보실게요. 이렇게 방문했는데요. 저기 보시면 테일이 5번 테이블에 자리가 있습니다. 여기서 명찰도 받았고요. 이제야 조금 실감 나는 것 같아요. 여기다가 여러 인플루언서 분들께서 본인의 사인을 남겼잖아요. 크게 써보도록 하겠습니다. 네, 조그맣게. 자, 이제 벅차는 가슴을 안고 사인을 했으니 들어가야죠. Cheers! Cheers! 와주셔서 감사합니다. 반갑습니다. Thank you very much. And the other one is the swing tools. Yeah, he has actually the very fresh insight regarding the tool reviews. 아유, 피곤해. 왜 갑자기 카메라를 들이미십니까? 어땠어? 저는 이 유튜버 분들끼리 교류한다는 자체가 너무 재밌었고요. 그리고 이제야 실감이 났어요. 그 행사장에서 내가 힐티 대기업에 초청을 받았구나.
실감은 났는데 다시 들어오자마자 영상을 짚어야 합니다. 그러니까 우리 내일을 위해서 빨리 영상 끄고 빨리 자자. 씻고 쉽시다. 콜! 수바. 뭐야? 다 찍어야지. 돌아가고 있어요? 굿모닝. 네, 이제 2일차 시작돼서 이동 중입니다. 네, 지금 이렇게 힐티 아시아 언박스드 2024 행사에 본격적으로 참여를 하게 됐는데요. 매우 긴장이 되고 소름이 돋고 아주 기분이 좋은 순간인데요. 이 순간을 만끽하기 위해 지금까지 열심히 달려왔나 싶습니다. 지금 바로 가셔서 행사에 참여해 보도록 하겠습니다. 렛츠고! S를 한번 시연해 보려고 하는데요. 이게 제가 힘 주는 게 아니라 기계가 제 힘을 도와줘서 적은 힘으로도 강한 힘을 낼 수 있게 도와주는 그런 제품이에요. 그래서 제가 이 제품에 대해서 좀 생소하긴 하지만 정말 좋다고 하니 한번 사용을 해보도록 할게요. 팔이 자동으로 올라가요. 이게 스프링 같은 경우는 자동으로 올라갑니다. 그렇기 때문에 제가 현장 작업을 할 때 굉장히 많은 도움이 돼요. SF를 이용해서 현장의 기능을 끌어볼게요. 네. 굉장히 적은 힘으로도 많은 효과를 낼 수 있습니다. 여기 위험하니 양손을 해볼게요. 확실히 이거를 빼보고 해볼게요. 이거 테이크 오프, 플리즈. 테이크 오프. 오케이. 땡큐. 이게 입다 없으니까 차이가 나네. 일단 드는 것부터 차이가 납니다. 혹시 여유가 있으시다면 구매하셔야 돼요. 천연 작업을 많이 하시는 분들에게는 필수의 제품이에요. 이 스프링 같은 구조로 팔을 올려주는 게 엄청나게 크게 도움이 됩니다. 이 제품은 제 팔의 무게를 지탱해주는 정도까지만 해주는 거기 때문에 별도로 무게를 많이 받쳐야 된다 이런 건 없다고 하네요. 그럼에도 불구하고 상당히 제 체감상 차이가 있었습니다. You can take it. So here is the you can make it more or less. Okay. 여기에 누가 봐도 더하기랑 빼기죠. 십자로 돌리면은 파워업, 힘이 올라가고 마이너스라면은 힘이 줄어드는 그런 방식을 선택했는데 이 안에 뭐 나사산이 있어서 우측으로 돌리면 이 도르래가 아래쪽으로 내려옵니다. 그리고 좌측으로 돌려서 마이너스를 할 경우 도르래가 위쪽으로 올라가요. 이런 식으로 내 팔을 받쳐주는 힘의 차이를 조절할 수가 있어요. 자, 이번에 엑소 T를 한번 맛봐볼게요. 아까 해봤던 건데 전원 버튼을 누르고 누르면 힘이 힘 붙여볼게요. 힘이 장난이 아니에요. 해머드의 무게를 이 등으로 받쳐주니 확실히 손은 가볍지만 제 몸무게가 늘어난 느낌이긴 합니다. 한번 때려볼게요. 해머드를 작업하는 게 한 손으로 할 수 있는 게 쉬운 거 아니거든요. 근데 이게 되네요. 와. 다시 한번 그럼 플레인으로 한번 원몰 플레인으로 때려볼게요. 방금 보셨던 것처럼 이 제품을 사용하지 않는다면 플레인으로 온몸이 들어가야 되는데 이 보조해주는 장치만 있다면 한 손으로 일이 너무 편해집니다. 자,
다음 제품 보러 가볼게요. 이게 신제품이죠. SR30-A36. 와. 아까 제가 시연을 시연해봤구나. 이 커스터 작업하는 게 이렇게 쉬운 게 아닌데. 와. 그리고 이렇게 거리가 있잖아요. 거리를 통해서 걸어줄 수 있다는 게 너무 좋습니다. 이번에 제가 철근 절단기에 대한 궁금한 점이 좀 있어요. 그거에 대해서도 이따 물어볼게요. 신제품이에요. 이제, 저희는 이제 출시했어요. 국내에도 나왔나요? 나왔어요. 네. 이게 이제 불꽃이 안 튀게 자르도록 그쵸. 기술이 돼 있고, 저 두께 있잖아요. 이게 네. 25mm. 네, 약간 이 구멍 사이즈 25mm. 25mm까지 철근을 자를 수 있다. 네. 앵커 로트도 자를 수 있는데 앵커 볼트. M24 사이즈까지 자를 수 있어요. 앙카볼트 24mm까지. 네, 이게 자를 때 철근도 잘 잘리지만 이 제품의 장점이 잘 드러나는 거예요. 앵커 로트 자를 때요. 앵커 볼트 자를 때는. 약간 스무스하게 잘 잘리니까. 그러니까 나사산이 망가지지 않고 잘 깔끔하게 잘린다. 이게 원래 로트 다 앵글 그라인더로 자르시잖아요. 네네네. 그러면 이제 자르고 나서 여기 남는 게 그쵸, 너무 많은 마감을 거죠. 또 해야죠. 네. 네. 깔끔하게 안 잘리니까. 컷소로 이걸 자르는 것처럼 45mm까지 붙여서 자르는 간격을. 붙여서 자르는 오케이. 이거 일단 전원을 켜고 각자 넣어서 그 다음에 자르면 돼요. 일단 전원 먼저 켜고. 기본 사용 방법은 다른 제품과 다 동일합니다. 근데 제가 궁금한 게 몇 개 있는데 일단 제가 잘라보고 한번 물어보도록 하겠습니다. 이렇게 잘라봤는데 철근 절단기의 특징은 이렇게 자른 이후에 여기가 많이 안 뜨거워요. 확실히 그라인더로 잘랐을 때보다 열을 덜 먹고 확실히 덜 뜨겁거든요. 네, 이 제품도 동일합니다. 안 뜨거워요. 일반 그라인더로 자르면 절대 못 만지거든요. 그리고 제가 궁금한 게 있는데 매니저님 궁금한 게 있어요. 스테인레스나 특강 볼트를 잘랐을 때는 날이 버티는지, 그리고 날이 다른 제품들과 호환이 되는지, 아니면 힐티커만 써야 되는지. 네. 그 세 가지 정도. 350도 돌리실 수 있대요. I just press to take. 여기 뒤에 버튼을 누르시면 이게 다 완전히 잘라내면 자동으로 이렇게 열린답니다. 네. 버튼을 눌러야 열리는 거 아니에요? 아니에요. 완전히 다 자르면 이렇게 열리고, 만약 그 전에 열고 싶으시면 누르시면 됩니다. 네네. 근데 그렇게 안 해도 다 잘리면 알아서 열려요. 제가 궁금한 거는 당연히 뭐 유압이겠지만 유압인지와, 그리고 여기에 터미널이 있어요. 이 터미널이 있다는 거는 압착도 가능하다라는 거거든요. 근데 없잖아요, 압착기가. 그러니까 이 부분에서 날을 교체해서 압착기로 바꿔서 전선을 압착할 수 있는지. 왜냐면 제 생각에는 커팅기를 하면은 자르고 나서 잘랐죠. 자르면서 멈출 필요가 없어요, 커팅기는. 왜냐하면은 잘라내는 용도이기 때문에 멈출 필요가 없는데, 끝까지 자르면은 알아서 벌어지지만 압착 같은 경우는 끝까지 압착을 할 필요가 없거든요. 압착을 하다가 내가 원하는 만큼 압착을 했어, 그럴 경우 이 압을 빼주는 건데, 오일을 넣는 기계 같아요. 그래서 유압 기계인지 압착이 가능한지 두 가지를 여쭤봤습니다. 그리고 얘는 뭐 전산 볼트 커팅기인데, 이런 전산 볼트를 나사선에 맞춰놓고 당기면은 자르는 기계예요. 근데 말 같은 경우도 아마 체인지가 가능할 거예요. 여기 보시면은 8분의 3 제품으로만 돼 있고 렌즈 볼트로 날은 교체하게끔 만들어 놨어요. 근데 이게 이빨이 좀
2분의 1이 들어갈 그건 아니어가지고 어렵네요. 그 전기 배관할 때 주로 쓰시는 부분이고요. 네, 그쵸. 거기 공정에 맞춰서 이거 날을 선택을 하시면 된다고 합니다. 6mm, 8mm, 8분의 3mm, 10mm까지 날을 교체해서 사용할 수 있는 전산 볼트 커터입니다. 제일 중요한 건 자르고 나서 커팅하시고서 깔끔하다. 너트를 바로 체결하실 수 있다. 자, 원터치 커넥트고요. 이 구멍에다가 꼽는 거예요. 그리고 끼신 이후에 그럼 자동으로 고정이 되겠죠? 그럼 저는 스위치만 누르면 되는데 이 클램프랑 일체형이니까 별도 구매 가능한 제품 같아요. 한번 잘라볼게요. 정말 편해요. 보통 커트 작업할 때는 이렇게 누르고 하거든요. 누를 필요가 없어요. 그냥 왼손을 거들 뿐. 와, 너무 좋은데요? 카바이드 특수. 대박. 저희가 고객분들에게 공유드리는 이 솔루션은 어떤 게 있는지를 말씀드리겠습니다. 예, 저희가 준비한 앵커는 HST4라고 해서 아직 국내에는 런칭이 안 돼 있고요. 저희가 내년 하반기에 출시 예정을 하고 있습니다. 이건 내진 앵커고요. 저희가 쉽게 말해서 내진 보강공사나 현장에서 요새 많이 리모델링 하시지요. 그럴 때 메케니컬 앵커로 많이 사용하고 계십니다. 오늘 준비한 거는 M8짜리 사이즈입니다. 그래서 제가 두 가지 경우를 한번 보여드릴게요. 먼저 통상적으로 고객분들이 많이 하시는 그냥 드릴비트로만 해보겠습니다. 이런 식으로 먼지가 많이 발생을 합니다. 그런데 저희가 사용하는 DRS라는 것이 있어요. DRS 집진기인데요. 잘 보시면은 여기 홈이 있고 여기 튀어나온 부분이 있습니다. 여기를 매칭을 잘 하셔서 딱 끼워주시면 바로 왔습니다. 해체하실 때는 여기 옆에 버튼 있지요? 버튼 누르시고 빼시면 됩니다. 예, 이런 방식이고 나중에 그 먼지를 비우실 때도 있을 건데요. 이런 식으로 여기 누르시고 살짝 하면 여기에 먼지가 담겨 있어요. 그래서 이런 식으로 먼지를 뺄 수가 있습니다. 자, 그러면 아까 이렇게 나왔잖아요. 다시 한번 여기를 에어로 부셔야 돼요. 그렇죠. 근데 이제 이 DRS를 쓰시면 그럴 필요가 없습니다. 대신에 드릴비트를 다 뜯고 나서 약간 위아래로 왔다 갔다 해주세요. 깨끗합니다. 깨끗하네. 네. 후 공정이 필요해요. 이게 잘 들어보시면 배터리랑 연결되고 스위치 신호가 들어가면 얘가 여기에서 그 빨아들이는 석션 파워가 생깁니다. 그래서 이게 사실상은 집진 효과를 그렇게 내는 것이죠. 그렇고요. 그 다음에 쉽게 말해서 현장에서 앵커 쓰실 때 많이 사용하시는 망치 대용을 할 수 있는 거예요. 어떻게 할 수 있냐면 때려버리면은 붙는 거예요. 그렇죠. 그래서 때리면은 그냥 제가 구멍을 두 개를 뚫었으니까 하나는 통상적으로 해보겠습니다. 네, 이 빨간색 면이 콘크리트 아래로 들어가면 일단은 된 거라고 보시면 되는데, 근데 보시다시피 엇맞거나 아니면 잘 안 맞죠? 그리고 굉장히 힘듭니다. 이게 지금 M8이고 하나만 했으니까 괜찮지만 사실상 현장에서는 하루에 100개, 2000개씩도 망치질을 하셔야 되거든요. 이게 상당히 힘듭니다. 그러면 저희는 어떻게 하느냐? HSSC를 끼워서요. 넣고 그냥 박아버리면 해머 드릴 모드를 하고요. 머리를 대고 끝입니다. 이렇게 됩니다. 그래서 특히나 오버헤드 하실 때
망치가 안 나잖아요. 그래서 오버헤드나 아니면 벽에 하실 때 굉장히 좋은 솔루션입니다. 통계적으로 한 3배 정도까지는 빠르게 작업을 하실 수 있어요. 자, 다음으로는 이제 앵커를 한번 저희가 토크렌치를 보통 많이 하지 않습니까? 저희는 이제 저희 앵커랑만 호환 가능한 AT 모듈이라는 게 있어요. 조합은 어떻게 되냐면 배터리가 있고 여기 보시면 아래 버튼 있는데 이렇게 누르면 해체가 됩니다. 이게 AT 모듈입니다. 그러니까 쉽게 말해서 앵커를 설치할 수 있는 머리라고 보시면 돼요. 그 다음에 이게 쉽게 말하는 임팩 이렇게 구성이 되고요. 조립은 분해의 역순입니다. AT 모듈 조립하시고요. 그 다음에 배터리 끼우시고요. 근데 이러고 나면은 바로 작동이 안 됩니다. 여기 트리거를 한 번 눌러주시면 이런 식으로 켜져요. 힐키. 네, 이런 식으로 켜지고 그 다음에 바로 세팅이 이렇게 돼 있는데 두 가지 방법이 있습니다. 매뉴얼로 세팅하시는 방법이 있고요, 바코드를 찍으시는 방법이 있어요. 그러면 앵커를 사시면 이렇게 박스가 있잖아요. 박스 측면에 보시면 바코드가 있습니다. 그래서 여기서 바코드를 눌러주시면 이런 식으로 앞에 바코드를 찍으면 이런 식으로, 네, 이런 식으로 M8 스테인리스라는 뜻입니다. R은. 네. 근데 그 다음에 이렇게 바로 돌리면 돌아가느냐? 안 돌아갑니다. 왜? 여기에다가 저희가 세팅 값을 고정해줘야 돼요. 그러니까 여기 자물쇠를 한번 눌러주셔야 됩니다. 옆에 자물쇠를 누르시면 이제 돌아갑니다. 네. 자, 그러면 이제 앵커를 한번 해볼게요. 근데 주의하실 거는 한 번 누르셨으면 얘가 알아서 멈출 때까지 손을 떼지 마십시오. 끝까지 그냥 누르고 계십시오. 해보겠습니다. 불이 들어오네. 끝난 겁니다. 작업을 초록색이죠? 마쳤습니다. 네. 근데 만약에 앵커를 현장에 따라서 설치를 한번 하셨다가 잠깐 푸셨다가 다시 재토크를 하실 경우도 있어요. 그럴 때는 완전히 푸셨다가 다시 토크를 해보면요, 이렇게 초록불이 들어올 때도 있지만 노란불이 들어올 때도 있습니다. 노란불은 무슨 의미냐면 우리가 원래 이제 이상적으로 세팅하는 첫 번째 값하고는 뭔가 다르니까 정상 범위에는 들어왔으나 한번 확인을 해보시라 라는 뜻입니다. 근데 가끔씩 빨간불 들어오실 때가 있어요. 제가 한번 해볼게요. 어떨 때냐면 제가 이거를 끝까지 안 잡고 손을 먼저 띄었습니다. 이러면 먼저 토크가 다 제어되기 전에 얘가 풀렸다고 보기 때문에 빨간불이 들어오게 되는 원리라고 보시면 되겠습니다. 이게 AT 모듈이 지금 없는 그냥 일반 임팩입니다. 맞죠? AT 모듈 없이 토크를 한번 줘보겠습니다. 뭔가 소리가 이상하죠? 앵커가 부러집니다. 그래서 원래라면은 앵커가 정상적으로 확장하면 이런 식으로 콘크리트 공 내에서 이 웨지 부분이 확장하면서 이 앵커가 안 뽑히게 버티는 거거든요. 그런데 이거를 과토크를 주게 되면 이 부분은 콘크리트 안에 남고 이 윗부분은 떨어져 나가는 거예요. 그래서 앵커를 세팅할 때는 반드시 적정한 토크를 시공상의 규정대로 시공하는 것이 굉장히 중요합니다. 네, 저희가 그 한국에서 지금 판매하고 있는 이액형이라고 하는 거는 두 가지 액형이 합쳐서 쓰이는 거고요. 그래서 이게 주제 경화제로 보시면 되고, 이런 제품이 이제 저희가 HY라는 게 있고, 그 다음에 이렇게 RE500이라는 게 있습니다. 저희가 여기에서 쓰실 때 카트리지가 이렇게 검은색이 있고요, 카트리지가 이런 식으로 빨간색이 있습니다. 빨간색은 이 호일 색깔에 맞춰서 쓰셔야 돼요. HY200은 빨간색, RE500은 검은색, 이렇게 맞춰서 쓰셔야 되고, 그래서 보시면 여기에다가 넣어보면 안 들어갑니다. 그래서 이걸 좀 주의하셔야 되고요, 케미컬 사용하실 때. 네, 왜냐면 아까 말씀드린 주제하고 경화제가 저희가 하이브리드 몰탈이냐 아니면 레진 에폭시냐에 따라서 비율이 달라요. 하나는 1:3이고 하나는 1:5이기 때문에 그래서 서로 호환이 안 됩니다. 그래서 요거를 색깔을 꼭 보시고 사용을 하셔야 되고요. 여기에서 저희가 이 안에 보시면은 노즐이 여기 검은색이 보이시죠? 안에 요게 계단식으로 이렇게 주제하고 경화제가 잘 섞이도록 계단 역할을 해줍니다. 그래서 요거를 가끔씩 현장에서 케미컬이 너무 늦게 나온다 하시고 빼시는 부분이 있는데 안 됩니다. 그러면 케미컬이 서로 섞이기 전에 그냥 나와 버려요. 그러면 안 굳습니다.
그렇기 때문에 잘 굳게 하기 위해서는 노즐이 동봉된 대로 그대로 사용하셔야 돼요. 자, 그러면 이렇게 노즐을 조립을 하시고요. 이렇게. 그 다음에 이런 식으로 여기 카트리지에 쏙 넣어주시면 됩니다. 지금은 여기에 들어가 있는데 또 하나 주의하실 게 요거를 한번 넣어서 조금 쓰셨다가 다시 뺐다가 넣을 수 있냐? 못 넣습니다. 그럴 때는 요 노즐이 굳어서 케미컬이 안 나오잖아요. 그러면 이 노즐만 바꾸시면 돼요. 그러면 최장 2주까지를 그냥 사용하실 수 있습니다. 네, 일단 이걸 빼겠습니다. 빼고요. 그래서 이걸 빼고 나면 다시 넣을 수 있냐? 안 들어갑니다. 왜냐면 얘가 힘을 받아서 흐물흐물해졌어요. 안 들어갑니다. 그러면 이런 식으로 넣으시고, 이거는 저희가 배터리 디스펜서인데 예전에는 손힘으로 이렇게 어거지로 짜서 쓰셨거든요. 이게 웬만한 장 정도 짜는 거는 20개 짜면 거의 나가 떨어집니다. 그런데 저희는 이 배터리로 바로 자동으로 배출이 되거든요. 그래서 이런 식으로 앞에 돌기가 있습니다. 돌기를 이렇게 걸어주시고, 이 뒤에 부분에 보시면 고리가 있어요. 이 고리를 여기다 맞춰주신다고 생각하시면 됩니다. 그래서 걸고 당겨서 누르고, 그럼 일단 기본 조립이 됐고요. 그 다음에 이 뒤에 보시면 이 버튼이 있어요. 버튼을 누르면 얘가 앞으로 갑니다. 딱 맞게 조절이 돼요. 자, 이렇게 하시고 처음에 저희가 이렇게 연속 주입 모드가 있습니다. 보시면은 여기 화살표 2개 있는 게 연속 모드고요. 그 다음에 여기 동그란 화살표 있는 거는 제가 세팅한 그 값을 계속 반복 주입하게, 기억을 하게 하는 겁니다. 그 다음에, 네, 맞습니다. 그 다음에 여기 보시면 70까지 숫자가 있죠. 요거는 그 미리수를 저희가 계산기로 이 공에 몇 짜리 앵커를 쓰실 때 이렇게 주입하셔라, 이렇게 해드릴 수 있거든요. 거기에 맞춰서 세팅하시면 됩니다. 70에 세팅하시면 70까지 들어가고 자동으로 멈춰요. 그래서 여기에 들어가는 공수가, 그러니까 밀리수가 대략 45mm입니다. 그러면 한번 해볼게요. 근데 이렇게 하면은 안 됩니다. 왜? 케미컬은요, 처음에 쓰실 때 얘를 완전 믹싱을 해야 돼요. 그래서 처음부터 그냥 이렇게 쓰시면 안 좋습니다. 그래서 저희가 여기 준비한 통에 처음 거를 버립니다. 근데 어떻게 버리냐면, 일단 처음에 연속 주입으로 바꿔 놓으세요. 그래서 케미컬이 여기까지 차는 게 보입니다. 그때 잠깐 멈춰 주세요. 일단 쏘겠습니다. 잘 보시면 소리가 탁 하나 났고요. 올라오죠? 네, 자, 여기까지 원래 노즐 끝까지 채워주시고요. 이 상태에서 여기 보시면은 일방향 화살표가 있습니다. 요거로 이렇게 세팅을 해볼게요. 요걸로 일방향 아니 요거 일방향 화살표에, 그죠? 요걸로 하면은 파란불 들어왔죠? 그러면 이제 처음에 초도 물량 다 버렸고 이제부터 쓰시면 된다라는 뜻입니다. 예. 그러면 이제부터 아까 45mm 세팅을 하고요. 초도 물량을 버렸단 말이 무슨 뜻이에요? 그러니까 처음에 주제하고 경화제가 완벽한 비율로 섞이지 않은 겁니다. 이게 그 어느 정도의 저희가 그래서 추가 잔량을 드리거든요. 근데 이제 그게 다 섞이고 나야지만 원래 설계된 하중 성능을 발휘를 합니다. 성능을 발휘하려고 하면 초반에는 버려라. 맞습니다. 그 다음에 이제 여기 구멍에 넣고 그냥 여기 하늘에서 쏘시면 안 됩니다. 왜냐면 하늘에서 쏘면 공기가 많이 혼입이 되거든요. 공극이 생기면 케미컬 하중이 떨어집니다. 자, 그러면 제가 이제 한번 쏴볼게요. 내가 눈으로 보니까 대충 이 정도 쏘니까 된 것 같다. 멈추셨습니다. 자, 근데 이 물량을 저는 계속 쏘고 싶어요. 그럼 여기서 아까 그 물량 기억하는 화살표 있죠? 요걸로 바꿔주시면 이제 제가 또 쏴볼게요. 쏘고 멈춥니다. 그리고 그 현장에서 솔직히 계속 작업을 연속으로 하시면 좋은데 방해 요소가 많잖아요. 자, 그러면 일단 제가 계속 쏘고 있겠습니다. 쏘는데 부장님 누가 불렀어요.
빨간불 들어왔죠? 그러면 제가 세팅한 값이 다 안 들어갔다는 뜻입니다. 여기에서 제가 요 노즐, 여기 건 스위치를 2번을 빠르게 더블 클릭을 하면 잔량이 들어가고 다 들어갔다라고 표시가 뜨게 됩니다. 이게 이런 것뿐만 아니라 쏘시다가 케미컬 양이 다 쓰실 수도 있잖아요. 그럴 때 교체하셔야죠. 교체하고 나서 다시 더블 클릭해서 쓰시면 되겠습니다. 힐티 하면 타전기죠. 힐티 타전기에 대해서 제가 말씀드릴 게 있는데, 타전기 쪽에서 특허를 굉장히 많이 보유하고 있어요. 이 특허를 가지고 있는 기간이 10년인데 10년이 지나면은 그 특허에 대한 게 없어지거든요. 그래서 그 기술을 이제 타사에서 가져가는 거예요. 하나씩 비슷하게. 그 기술을 이용해서 이제 다른 메이커에서 타전기가 조금씩 나오는데, 아직까지 힐티 측에서는 특허를 굉장히 많이 갖고 있기 때문에 타전기 쪽에서는 힐티만한 브랜드가 없습니다. 네, 오케이. 어우, 이게 몇 킬로예요? 아무것도 없대, 6kg. 8리터짜리 듣고 6kg이고요. 제가 지금 집진 청소기 배낭용을 메고 있는데요. 이거 확인해 보니까 이게 전원을 스위치로 켜더라고요. 이 전원은 블루투스 같아요. 이게 블루투스로 작동되는 게 맞나요? 이 리모컨과 이 전원을 켜주는 액세서리가 없는 경우는 이 하단에 보시면 동일한 제품은 아니지만 이런 식으로 온, 오프 이런 기능이 가능합니다. 그러면은 이 기능을, 블루투스 기능을 해야 이게 작동이 되는 건지? 아니에요. 그냥 여기서 온 하시면 작동이 되는 그게 아니라 이거 리모컨을 사용할 때. 리모컨 사용할 때요? 네, 이 등에서. If you use like the remote controller, like you should put to the like a Bluetooth Yes, sign for it. exactly. Yeah. Exactly. And then you would see a blue light, I believe here. You can 그러면 check, 이제 yeah. 초록 불을 See here. 보게 되실 거예요. See 이쪽에. a blue light here. Yeah. Okay. 오케이. So it will be here. 오케이. 이게 파란색 불이 들어와요. 지금 한번 찍어주셔도 될 것 같아요. 뒤에 파란색 불이. 무게는 그렇게 부담이 되지 않아요. 뭐 6, 7kg는 우리 아들이 10kg가 넘는데 무겁지 않은 무게인데 콘크리트나 이런 집진을 빨아들이면은 무거워지겠죠. 근데 힐티 집진기에는 특별한 기능이 있습니다. 보통 그냥 작동할 때 모르는데 필터가 바뀌게 될 경우 이런 식으로 3번 쳐줘요. 3번. 빵빵빵 털어주는 건 10초에 한 번씩 리셋이 된다고 하는데, 저는 이 기계도 궁금했지만 이 기계가 궁금해요. 얘는 도대체 무엇에 쓰는 물건인지. 이거랑 이제 집진기랑 같이 쓰시는 건데요. 네네. 여기 윗부분을 떼서 여기다가 넣어주시고, 그러니까 이게 좋은 거는 이제 밑에 이제 먼지가 이제 쌓이잖아요. 네네. 그럼 이 백이 아까 말한 저쪽까지 얘기하는데 한 20리터 정도로 크대요. 그러니까 내가 원하는 만큼 쭉 뺄 수도 있는 네, 거잖아요. 원하는 만큼 계속 그죠? 계속. 빼실 수 있는 거예요. 그런 것처럼 힐티도 정말 특별한 제품을 개발하고 유통하는 것 같습니다. 같은 제품을 사용을 할 건데요. 여기에서는 저희 집진기를 썼을 때 어떻게 다른지 비교해 보실 수 있도록 쉐드님이 데모를 도와주실 예정입니다. 네, 그라인더를 쓰는 이제 여기 부분이 굉장히 좀 작다는 거를 보실 수가 있죠. 그래서 이거 작은 부분도 얼마나 먼지가 많이 나는지 보실 겁니다. 쇼타 시작해 주세요. 이제 콘크리트를 연마하는 작업을 할 겁니다. 야, 이게 맞지.
먼지가 거의 없죠. 어느 텐트에서 작업하고 싶으세요? 풀들에. 네, basically. 그쵸, 여기죠. 네. So, thank you for your time. Do you have any questions at this time? 되게 약해 보이는데? 이게 들렸을지 모르겠어요. 사용하다 보면은 중간중간에 얘가 퍽퍽퍽 소리가 나거든요. 굉장히 강하게 틀어지는 그런 느낌을 받았어요. 네, 여기 부스에는 보신 것처럼 다이아몬드 드릴이나 콤비아마랑 브레이커 이렇게 세 종류를 보실 수 있어요. 아시는 것처럼 아마 직접 작업 많이 하시니까 가장 큰 문제가 사실 전기가 안 통하는 데서 작업을 하시잖아요. 그게 가장 힘든 점이에요. 이런 어려움을 해결하기 위해서 새로운 핵심 제품인데 무선으로 돌아가는 다이아몬드 제품이 두 종류예요. 지금 장착된 거는 160, 여기 옆에 있는 거는 116. 두 종류의 무선을 드리고 있습니다. 네, 이게 약간 브레이커랑 같이 쓰실 때 얘는 손으로 들고 구멍을 뚫으시거나 스탠드 둘 다 사용하실 수 있어요. 스탠드를 이용해서도 브레이커를 사용할 수 있대요. 이게 약간 아시다시피 힘이 엄청 들어가고 오래 작업해서 돌다 보면 만나는 애들이 많아서 구멍 하나 뚫는데 5분 정도 소요가 된다고 합니다. 그래서 이제 이 배터리를 많이 사용하실 수 있는 이 안에 일렉트로닉 기어를 개발을 새로 했고요. 이제 배터리로 해도 파워가 떨어지지 않고 저희가 이제 습식 코어링, 건식 코어링이 있잖아요. 습식하실 때는 물이 필요한데 물 끌어다 올리는 물도 배터리네. 탱크를 배터리로 쓰시는 습식, 건식하실 때는 먼지가 되니까 샤프신 얘는 촉촉이라면서 건식 세트 그래서 두 가지 세트의 작업을 하실 수 있어요. 이거 구멍 뚫으실 때 사실 철근 만나면 쉽게 계속 멈추잖아요. 그런 말씀을 그때 킥백 방지 기능 만났을 때 안 들어가고 멈추는 그때 이게 안 멈추면 손목의 부상을 최소화시키겠죠. 지금 보시면 배터리를 그냥 단계가 아니라 몇 시간 작업할 수 있는지 나와요. 이게 약간 너무 많이 누르면 빨간색으로 너무 과열돼서 눌러졌다. 이 초록색이 정상 작업 범위, 좀 덜 눌러졌다는 더 옐로우 색깔이에요. 보여주는 모습. 이거 이제 그 구멍 크기를 보여주는 거라서 이 소모품에 맞춰서 현재는 저 중간 단부터 70에서 99를 세팅돼요. So, e-gears, right? The electronic gears is okay. So we start and listen, right? I can change the diameter here. Just listen to the sound. So it will go, so it goes slow. RPM을 알아서 조절하는. 파이스 사이즈에서 소리가 바뀌기도 해요. 작은 파이, 더 큰 파이들은 천천히 돌아가요. We have we call it slow start. Slow start. 누를 때 잘 포지셔닝 하셔야 되잖아요. 그거 할 수 있게 조금 천천히 스타트되는. 슬로우 스타트. 그래서 이게 한번 자리 잡으시면 속도 100%까지 Okay, now I will do. 센서 지금 잡고 있어요. The 10%, right? Well, position, we go back to 100%. 센서 잡고 있어요. 부하를 받는다 안 받는다 나오면 부하를 받는다. No. Yeah. Here. That's good. 빨갛게 나올 때는 안 좋다. 그러니까 초록색이 나오게 작업을 해라. 약간 이런 것 같아요. 부하를 받을 때 빨갛게. If we touch the rebar, if there is a rebar inside, we'll slow down and increase the torque. 만약에 철반을 만나면 속도가 늦어지고 이제 속도값을 올리는 거죠. 나는 속도를 높여서 빨갛게 작업을 철문이 뚫리면은 속도를 높여서. And one last feature. 마지막 기능 하나 더 설명드릴 텐데요. You see? 기능이 또 있어? 이거 가끔 구멍을 뚫으면 원래 콘크리트 여기 남아야 되는데 비트에 껴있는 경우 있으시잖아요. What if 코어 비트에 콘크리트가 껴있는 경우가 있잖아요. 꼈을 때는 이런 식으로 털어서 저는 아론 힐티 아시아
아시아 제품 담당자입니다. 네, 작업 현장에서 생산성을 높이시기 위해서 적합하고 맞는 툴을 써야 된다는 건 누구보다 더 잘 알고 계시죠? 근데 굉장히 다양한 현장에서의 문제점이 있죠. 빛이 충분하지가 않거나 아니면 측정해야 될 거리가 너무 길거나 아니면 또 매번 측정하기 위해서 몸을 구부려서 계속 체크를 하셔야 되는 이런 어려움들이 있으셨을 거예요. 오늘 배터리로 구동되는 뉴온 멀티라인 레이저 PM5022를 소개해드리게 되어서 매우 기쁩니다. So now, shall we let's have a look on the video. 비디오 Wow, this is 해주시죠. 네, 멀티라인 레이저 PM5022입니다. 뉴런 배터리를 통해서 레이저 강도를 2배로 늘렸습니다. 40m까지 레이저 선을 보실 수 있어요. 시중 여타의 어느 멀티라인 레이저도 쫓아오지 못하는 거리입니다. 그래서 이제 밝은 빛이 있는 환경이나 어떤 곳에서도 단계를 절약해서 생산성을 25% 정도는 높일 수 있게 도와주는 제품입니다. 그 디자인도 주목해 보실 만한데요. 이 산업 디자인도 내구성을 굉장히 신경 쓴 디자인이라서 현장에서 만약 이제 우발적인 낙하가 있어도 끄떡없이 사용하실 수 있는 레이저입니다. 백문이 불여일견이죠. 그래서 직접 보시고 얼마나 다른지 확인을 해보시겠습니다. 이 레이저가 현장에서의 굉장히 큰 혁신을 불러일으킬 거라고 믿어 의심치 않는다고 얘기했습니다. 네, 가까이 오시면 데모를 이제 하도록 하겠습니다. 3개의 멀티라인 레이저가 지금 있고요. PM50 가장 최신 거 있고요. 네, 50. PM40 이전 제품이죠. 네, 있고요. PM30. PM30입니다. 그래서 순서는 이렇게 보시면 되거든요. 이게 가장 오래된 시기인데. 네, 그래서 3개를 통해서 어떻게 다른지 좀 확인을 해보겠습니다. 저기 벽 쪽을 봐주시고요. PM40을 먼저 켜보겠습니다. 맨 처음 제품이네요. And you see the line here is PM40. Still okay? 괜찮죠? 네. PM30. 그린 색깔도 조금 특색 있네. PM30. A little bit better than the 40. 조금 나은 것 같긴 하죠. 네. But the last one, 이제 PM50. 50을 켜보겠습니다. 50, 20, 22. 오, 야. 차이가 확연하죠? 네. 5에서 10m를 지금 보고 계세요. 네, 편심 플럭 포인트에 관련된 얘기인데요. 그 포인트를 찾기 위해서 항상 몸을 구부려셔야 했었거든요. 이전 그 모델 같은 경우는. 이게 이제 미세 조정 부분에 있어 변경되지가 않아서 여기를 확인을 하실 수가 있어요. 네, 여기 포지션을 안 바뀌는 걸 보실 수가 있어요. 미세 조정을 할 때에도. 네. Okay, and then 고정이 돼 있으면은 이게 변경되지 않을까 걱정을 하지 않으셔도 됩니다. 우와. 얘는 여기 센터를 잡아놨는데 얘 같은 경우는 센터를 여기다 잡고 얘를 미세 조정해도 이게 센터가 움직이지 않는다고 알려주는 거예요. 와. 근데 이게 정상이고 이렇게 움직이는 게 정상이거든. PM40 also possible. 제가 돌려줄게. 지금 여기 포인트를 찍으면 여기 돌려도 아, 옆에 돌리는 데가 있구나. So why we say 아, we success 미세 조정이 이렇게 해도 상관 안 움직인다. 아, 너무 신기하다. 포인트. 기계가 이렇게 움직이잖아. 기계만 움직이는데 이 포인트는 그대로네. 얘네 둘은 움직이는데 얘는 안 움직인다는 거잖아요. 저희가 천장 작업을 한다고 생각을 한번 해보세요. 그 기존의 모델을 사용을 하실 때는 이제 액세서리가 같이 필요한데요. 이게 전자식, 그러니까 자석으로 돼 있는 브레이크이고요. 그래서 이걸 장착을 해서 사용을 하실 수가 있어요. 올리거나 내리는 것도 이렇게 자유롭게 편하게 조작하실 엘리베이션이 있구나. 그래서 수평을 유지하면서 활용을 하실 수가 있어요. 맞죠? 그래서 뉴런 배터리로 이제 더 강력해졌고 이전 제품에도 있기는 했지만 이런 편심 플럼 포인트가 움직이지 않는 것 이런 다양한 부분이 모두 합쳐져서 현장에서 굉장히 생산성 있게 작업을 하실 수가 있게 됩니다. Great. So we have seen and experienced many Neuron products today. So my question is also about Neuron development to Masa. So can you share some of the interesting story about Neuron development and what is the next step for Neuron? Sure. So development of Neuron
was driven by our commitment to revolutionize. 제가 물어본 질문입니다. 개발 스토리. 이 질문을 저 혼자 한 거예요? 굉장히 르마트하죠. 개발 스토리를 저 혼자 물어보고 그거에 대한 대답을 해주시고 있습니다. 그거에 대한 대답은 제가 글로 남겨놓을게요. Testing and collaboration with the customers. So what is the next step for Neuron? As Alessio said, we want to expand the product portfolio. Not only that, we want to renew existing Neuron products to make them even better. For example, stronger, quicker, lighter, smaller, so that we can address further our customers' needs. And also we are focusing on developing software and services to complement Neuron hardware. 네, 홍콩의 밤이 지나가고 있습니다. 이제 저도 홍콩의 밤을 즐겨야겠죠. 지금까지 스릴공구 힐티 언박스드 아시아 2024 시청해주셔서 감사하고 다음에도 꼭 이런 행사에 참여하고 싶습니다. 항상 응원해주셔서 감사합니다. 다 우리 시청자분들 덕분에 제가 이런 혜택을 누릴 수 있겠죠. 지금까지 스릴공구였습니다. 감사합니다. 네, 마지막 날 아침 체크아웃하고 시내 투어를 해보도록 하겠습니다. 자, 이제 저희가 묵었던 호텔을 떠나서 버스를 타고 이제 짧은 투어를 해보려고 합니다. 힐티에 관한 모든 영상이 이제 거의 마무리가 되는데요. 이제 본격적인 행사 어제였죠. 2일차 행사 때 모든 힘을 쏟아부어서 그런지 오늘 너무 피곤해요. 빠르게 투어 마치고 집으로 가야겠죠. 자, 이제 배를 타러 갑니다. 근데 지금 바로 이 순간 결항 관련 문자를 받았어요. 막상 또 결항됐다고 하니까 당황스럽긴 하네요. 지금 상황이 지금 확실히 결항은 됐고 내일 점심쯤 비행기가 있대요. 근데 내일 점심도 사실 태풍이 영향권으로 있기 때문에 결항이 될 수도 있대요. 어차피 결항될 거 했는데 결항이 안 돼버리면 결항됐다가 풀리진 않으니까. 오후 2시께 결항이 될 수도 있다고요? 내일 오후 2시께 결항이 된다고요? 될 수도 있다? 그럼 그 다음은요? 그 다음은 거기까지는 안 알아가지고. 그러니까 그 다음 넉넉하게 태풍이 아예 지나가고 7일날 가는 게 안전하게 넉넉하게 7일, 그러니까 1박 2일을 더 하는 거네요. 1박 2일을 지내고 가는 게 오히려 더 나을 수 있다 라고 이제 대한항공 측에서 말했습니다. 와이프가 계속 여행자 보험 들라 그랬는데 깜빡하고 안 들었거든요. 와이프 말을 잘 듣자. 네, 공항에 도착했습니다. 이제 집으로 가야죠. 하지만 아까 말씀드렸다시피 크나큰 문제가 있어요. 0시 45분, 그러니까 새벽 45분 비행기를 타고 넘어가서 바로 집으로 복귀할 예정이었는데 그게 태풍으로 인해 결항이 되었어요. 그리고 2시 비행기로 연장이 되었는데 그 비행기가 결항이 된 거죠. 0시 45분 비행기가 연장이 됐는데 그 연장됐던 2시 비행기가 결항이 됐습니다. 그쵸? 아니, 정확하게 말을 하자면 우리가 0시 45분으로 변경을 했어. 근데 이게 태풍 때문에 결항이 된 거야. 그래서 그 다음 거 제일 빠른 걸 찾다가 보니까 그 다음날 오후 2시 15분 비행기가 있던 거야. 그거를 하려고 했더니 이거마저도 연장이 연기가 된 거죠. 연기가 돼서 9시 그래서 15분 된 거지. 내일 9시 15분 비행기를 타고 한국으로 갑니다. 그래서 홍콩에서 하루 자유여행을 하게 생겼습니다. 이게 뭐 피할 수 없으면 즐기라고 하죠. 즐겨보도록 하겠습니다. 일단 저는 표를 그래도 내일, 그러니까 1박 2일 뒤에 오늘 자고 내일이죠. 오후 9시 비행기를 타고 한국으로 갈 줄 알았는데 전 여기서 해피엔딩으로 끝일 줄 알았습니다. 뭐 중간에 이런저런 이슈도 있긴 했지만 그래도 결론적으로는 잘 됐다. 지금까지의 결론이에요. 그런데 여기서 문제가 생겼습니다. 자야 돼요. 어디서 자냐? 여기 길바닥에서 잘 수는 없잖아요. 노숙을 할 수 없으니까 주변에 이것저것 알아보고 있는데 여기 물가가 미쳤습니다. 어떤 식이냐면은 저희 같이 오신 목수분이 담배 한 갑을 편의점에서 샀는데 저희 담배 얼마예요? 4,500원이잖아요. 17,000원. 하나 17,000원 샀다 하시더라고요.
이렇게 단가 차이가 많이 나는데 솔직히 여인숙 같은 모텔에 가더라도 제가 보기에는 돈이 만만치가 않을 것 같아요. 제가 해외여행 경험이 거의 없다 보니 이제 올PD 형님, 그리고 철물점TV 형님, 그리고 철물점TV PD님 많은 도움을 받고 있어서 정말 몸둘바름 모르는데 그래도 열심히 서칭하고 있습니다. 제발 좀 잘 됐으면 좋겠습니다. 와, 일단 너무 피곤하네요. 어제보다 더 피곤한 것 같아요. 이게 정신적 스트레스가 말이 아닌데, 사실 지금 한국 시간으로 6시 20분이에요 밥 먹을 시간이 다 됐는데 배가 안 고파요. 일단 호텔 좀 더 알아보고 이따가 따라라라라 나와 올PD의 신혼집 한번 공개해 보도록 하겠습니다. 우리가 결항이 돼서 내일 비행기로 나가는데 저희만 그런 게 아니잖아요. 많은 분들, 그리고 외국인 투숙객분들 대부분이 전부 다 결항이 됐을 겁니다. 그러면은 우리 호텔 가격이 2배, 3배 막 올라가겠죠. 분명히 방금은 홍콩 달러로 500달러였는데 새로 고치면 막 1000달러 막 이래버려. 호텔 검색하다가 결론은 노숙. 공항이 생각보다 깨끗하고 깔끔해서 저는 노숙을 생각하고는 있었어요. 근데 뭐 다들 열심히 알아보니까 그냥 알아보면은 글로 가자 생각을 했었는데 저만 그 생각한 게 아니라 다들 노숙을 생각하고 있었던 겁니다. 그래서 결론은 지금 시간이 한국 시간으로 8시예요 아, 언제부터 여기 있던 건지 모르겠는데 한 5시간 이상 있던 것 같아요. 5시간 동안 계속 이것만 한 거죠. 그래서 결론은 여기서 밥 먹고 다 하고, 제일 중요한 거는 만약에 잠이 들었는데 짐이 분실됐다 그러면 진짜 큰일 나는 거잖아요. 그래서 캐리어나 이런 거는 캐리어 보관함에 맡겨두려고 합니다. 이제 노숙갈 자리 잡으러 가보겠습니다. 결항 소식을 듣고 밖의 상황도 보고 밥을 먹기 위해 왔습니다. 아까랑 시간이 별반 차이가 없어요. 한국 시간으로 8시 40분. 지금 제가 앞에 있는 곳은 라멘집입니다. 먹고 오도록 할게요. 저녁을 먹고 나서 노숙갈 자리를 찾고 있는데 웬만한 자리는 꽉 잡혀 있습니다. 그래서 지금 열심히 돌아다니고 있어요. 네, 지금 상황이 노숙을 본격적으로 시작하기 시작했어요. 보시면 제 앞에 노트북이 있고 저 또한 의자에 앉아 있습니다. 근데 여기에 충전할 수 있는, 그러니까 전자기기나 휴대폰을 충전할 수 있는 곳이 없어요. 있다면은 다 꽉 차 있습니다. 그래서 저는 노트북을 켜서 노트북을 이용해 충전을 하려 했는데 노트북도 배터리가 8%야. 그래서 일도 못하고 아무것도 못해요. 일단 이렇게 많은 분들과 쉬는 게 맞나요? 노숙을 하다가 어떤 특별한 이슈가 생기면은 그때 다시 카메라를 켜도록 하겠습니다. 심지어 이 카메라, 휴대폰, 보조 배터리 4개, 배터리 다 없습니다. 아주 그냥 최악이죠. 지금 시간 한국 시간은 한 11시에서 12시 될 것 같아요. 배터리가 없어요. 시계마저 꺼졌습니다. 제가 지금 왜 나왔냐 들리시나요? 들리실지 모르겠는데, 자, 비가 내리기 시작했습니다. 잘 보이실지도 모르겠어요. 사실 저 가로등에 보면 비가 잘 보일지 모르겠는데, 아, 여기 보이네요. 비가 내리죠. 이렇게 비가 내리고 있습니다. 만약에 노숙을 하다가 큰 이슈가 생기면은 카메라를 켤 텐데, 큰 이슈가 없다면 아침에 카메라를 켜겠죠. 그리고 이 영상이 올라갔다는 건 제가 살아있다는 증거. 한국 시간으로 1시입니다. 아까 제가 보여드렸던 것처럼 기상 상황은 비가 딱 그 정도가 오고 있는데요. 하늘 위 상황은 저는 모르니까요. 자, 근데 잠도 안 오고 심심하고, 홍콩에서 판매하는 홍콩 맥주이지만 안의 내용물은 메이드 인 코리아라고 합니다. 먹어봐야겠죠? 왜 이렇게 맛없어요?
내가 얘기했잖아. 겁나. 무슨 과일향 나면서. L이야. 라고가 아니라 L. 아, L. 그래서 L 가려서 과일만 났구나. 제 취향은 아닌 걸로. 이따 또 특이사항이 있거나 아침에 오이 있으면 다시 카메라 앞에 서보겠습니다. 이따 봐요. 추워. 홍콩 노숙기의 첫날 밤이자 마지막 밤이 지나고 새벽이 됐습니다. 지금 새벽 5시고 제가 잠든 게 약 3시쯤이에요. 이게 잠을 못 자겠어요. 왜냐면은 너무 추워요. 이 바닥에 보시면 이 그레이팅 하나, 추워. 그레이팅 하나하나에 에어컨 시설이 있어요. 그래가지고 이게 찬바람이 계속 올라오니까 자다가 죽고 이제 그러다가 도저히 잘 수 없는 지경이 일어나서 밖에 나가서 좀 따뜻한 바람을 좀 맞으러 나갑니다. 너무 춥네요. 밤을 거의 꼬박 새고 한 2시간씩 2번 잔 것 같아요. 추워서 입돌아갈 뻔하고. 그래서 이제 잠도 안 오잖아요. 지금이 오후 9시, 지금이 오전 9시인데 오후 4시인가 5시 비행기예요. 그래서 이제 제 노트북을 이용해서 자료 정리하고 있는데 갑자기 누가 카메라를 들이대. 그리고 인터뷰를 하재. 영어 실력 진짜 없는데. 그래서 인터뷰를 했습니다. 자, 영상 자료 살짝 보고 오시죠. Nobody. 수린이 광고. 어느 정도 인터뷰를 했습니다. 휠체 와서 이런 경우인데 이번에. 자, 보시고 이따가 어떤 일이 있는지 또 어떤 버라이어티한 일이 있는지 확인해 보도록 하겠습니다. 미래는 모르니까요. 또 몰라. 저희가 대한항공으로 가려고 할 때는 저녁 9시 출발인가 그랬어요. 그런데 너무 늦잖아요. 공항에서 어떻게 30시간 있습니까? 그래서 힐티 측의 도움으로 대한항공은 취소를 하고 제주항공으로 변경을 했습니다. 힐티 정말 감사하네요. 지금 상당히 피곤하긴 한데 그래도 집에 갈 생각하니 힘이 나고 앞이 보이네요. 사실 새벽까지만 해도 내가 뭘 하고 있는지, 나는 여긴 어디, 그러다가 인터뷰 해가지고 유튜브가 꼬웠다 이러다가 지금 집 갈 생각에 상당히 설레이는데 빨리 들어가서 면세점 쇼핑하고 싶습니다. 네, 집에 가기 위한 마지막 관문입니다. 비행기만 타면 한국에 도착할 텐데요. 태풍의 영향이 아직 조금 있는 것 같은데 빨리 집에 가고 싶습니다. 인천공항 제1주차장에서 우리 PD님과 철문전TV 형님과 같이 한식 야무지게 먹은 이후에 헤어졌습니다. 저희가 한국에서 홍콩을 가서 홍콩에서 여행을 즐기고 한국까지 안전하게 올 수 있게 도와준 우리 힐티코리아 관계자분들께 정말 많이 감사드리고요. 그리고 저희가 항공편이 변경이 되었음에도 불구하고 끝까지 책임을 주시기 위해 노력해 주신 점도 정말 감사합니다. 지금까지 스링공구였고요. 영상이 재밌을지는 모르겠습니다. 왜냐하면 찍은 거는 진짜 너무 많아요. 근데 이걸 다 보여드리고 싶은데 그거는 제 욕심이고 편집된 부분만 나가겠죠. 나중에 라이브를 통해 홍콩 썰에 대해 한번 풀어볼 수 있으면 풀어보도록 할게요. 지금까지 스링공구였습니다. 감사합니다. 집에 가자. 집에. 문을 열었습니다.